আপনাকে দেখলে আলহামদুলিল্লাহ সবাই হাসে। খুশির বিষয় ন না, কিল্লাই দঅ দে তোরা? ইতারা ন this, ওয়াজ ডিস্টার্ব অই যাইবো গই। আঁই বিষয়র উদ্দি আছি। তক। আঁরে দেইলে আঁসন, আঁসন, ইয়ান এক্কান রহমত। ন আঁসে দে মানুষ, ঈদর ফরবে হদুয়া মানুষ ন আঁসে দে আছে। আঁসে দে হদুয়া শরীলত জাগা আছে, এঁডে আত দিলে বুঝে ন আঁসে দে হদুয়া আছে। হইল্লা ফাত্তর অইলে অইছে অইতে। আর আঁসানি ন তাইলে মানুষ ভিতরে রোগ সৃষ্টি অই যাইবো গই। কিছু হঅন নি? এহন বর্তমান যুগর বড় বড় হার্টর ডাক্তর অক্কলে হঅর দে, শরীলরে খুশিত রাখো, উৎফুল্ল রাখো। কমপক্ষে বউত বেরামত্তুন বাঁচি যাইবো গই। মানে ঠিক না? তো অতিরিক্ত ন আঁসিবি দেরি, যেদ্দুর দরকার এদ্দুর ন আঁসিবি। তুই বউর সামনে, ফোয়ার সামনে শুধু ফাত্তর অই, এই লা গরি চাইতে হবি যে না? ন আঁসিয়েরে? ন বুঝো? আল্লায় বুঝিবার তৌফিক দঅক। কি হইতাম আছিলাম, ইয়ান তো ফুতাইনে খাই ফেলাইয়ে।